హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎక్స్పెరిమెంటల్ సాయి. ఈ వీడియో అయితే వచ్చేసి మన స్పీకర్ అయితే ఖరాబ్ అయింది గైస్. ఇప్పుడైతే రిపేర్ అయితే చేద్దాం. ముందుగా మన బ్యాటరీ అయితే తీసేసాను, అలాగే అవుట్పుట్ ప్లేస్ అయితే డీసీ మోటార్ అయితే కనెక్షన్ ఇచ్చాను గైస్. ఇప్పుడు కేబుల్తో దానికి పవర్ అయితే ఇస్తున్నాను. అలాగే మన ఛానల్ కొత్తగా వస్తే సబ్స్క్రైబ్ చేసి లైక్ చేసి సపోర్ట్ అయితే చేయండి గైస్. ఇప్పుడైతే డీసీ మోటార్ ఆన్ అయింది, కనెక్ట్ అయితే చేసాను గైస్. బ్లూటూత్ ఓకే కనెక్ట్ అయింది. ఇప్పుడైతే అవుట్పుట్ అయితే చూద్దాం గైస్ ఎలా వస్తుందో.